Krishna nunchi raavalsina twenty, neelu first phase, second phase, third phase, second, third phase, rakamunde, Godavari, neelu Hyderabad ka raavalan japani, muduvela, muduvandala, irvai, the kotla rupail toni, runduvela, yenmidulone, I patakani mudalbetna twenty vishemo, nenu tamardwara mantrigariki, telepersona deksha. Padi TMC, nuta debirundi, MGD raavalsina twenty nero, inni samachra lo, nuta padnalu, MGD, endu kostundane di, idoka prashnaga migilpo in the deksha. Enduku nuta debirundu, MGD ni, Godavari edete, muduvela, muduvandala, irvai, the anati, sarigesri, Rashaka Reddy Arunapude, Mukamantriga Unapude, Yoka Patakani, Modelbetna twenty Vishan, Governance of Alsingan and Kurtana Deksha. Aite, Marie Hyderabad Lona twenty, Krishna Godavari. E Rundu Niti Dwarane, Man Hyderabad Yoka Daharti teacher Anaki. E core Hyderabad Lona twenty, Tumidinara Lakshala connections Kaniti Guda, Marie Manchinil supply Chedanaki, Pratirojo Guda, Aruvandalayaba, Emil Austrama Deksha. Kani in Ado, Vistuna twenty, Naluanda ML Adeksha, but Migita Ronduanda Yaba ML Nitni, Yenduki Prabutomo, E. Mudu Samatralo, Praetan Chele than Ede, then Midwara Mantega Narutuna Adeksha. In Ado Hyderabad Lona twenty, Reservoir Seveta Manakuneo, Manikeva the tanks Unio, tanks Lo Pate Gata Arawayed by Samatral Chinirman and Jeshna twenty. Thanks, Unekane, but Kotavati came on a Pranalika, E. Mood Samatralo, Manaprabutum, Mi Prabutum, Chintavata, even a Chesarante, Chedanik Villian at 20 Parstiti in Adi Prabutum, the Dexa. Sala Santosham, Inado, Sidipetu, Gajveliki Mire, Tistunaro, Adera Kanga, peripheral area under 20, Runduela, Iduvandal kilometer loco, Yabayar, Reservoir Locati, Mir water supply, Chedaniki, Hyderabad, Emir, London, would a Kurchunda meeting Betty. Gaurav Mantrigaru, Mayaka Samakshulu, Anad Chapadan Jerigin. Then Tarwata Mali Samawa shall petim in Chaptamo, Danyoka development to Migita Vishal Udok Nelorodun Kuchan Pertamanaro, Kan Algo Masa Lepin in Thor Mantrigar Mali Samawa shall petlet. Adeksha, in Adu Yedeite Miru Mission Bagira Tan Chaptunaro Godavari Nilumiru Gajvelik Sidipetu Yedeite Malincharo. మరి ఇది మిషన్ భగీరథ ద్వారా వస్తుందా లేకుంటే హైదరాబాద్కు రావాల్సినటువంటి గోదావరి నీళ్ళు దీంట్లో కొంచెం మీరు ఇస్తున్నారా స్వయాన ప్రధానమంత్రి గారిని తీసుకొచ్చి మీరు ప్రారంభించిన చేసినటువంటి ఈ యొక్క మిషన్ భగీరథ అనేది చెప్పారు ఇది మిషన్ భగీరథనా లేకుంటే మీరు ఇచ్చినటువంటి గోదావరికి హైదరాబాద్కు రావాల్సినటువంటి 172 ఎంజీడీ వాటర్ రావాల్సినటువంటి దాని నుంచి మీరు సిద్దిపేటకు గజ్వేలికి తీసుకున్నారు అనేది కూడా మంత్రి గారు దయచేసి చెప్పాలి అధ్యక్ష ఇదే రకంగా అధ్యక్ష ఈనాడు కృష్ణా నీళ్ళ గురించి చెప్పారు అధ్యక్ష In a Nuta Depirundu, the Godavari Nil Ravalsna twenty, Aru Pumpsubetti, Okoka Pumpsdara, Mupoka, MGD Ravalsna twenty, Dantlo, Nalu Pumplibete in Adu, Mani Godavari Niluman Kaidrava, Tiskostra twenty, Shamadeksha. Put Yedete, Shamir Pair the Gunna twenty, Ganapura net twenty, Kondapana Reservoir Gatalsna twenty, you put Panin Alwanda Kotla Rupal Betti, Din Hyderabad Gurakunda, Ikanich Potancharumir this Kelly. ఈ 400 కోట్ల రూపాయలు పెట్టి ఈ గణాపూర్ నుంచి పొటెన్షియల్ మీరు తీసుకెళ్లి మిషన్ బగిరత ఏదైతుందో సింగూర్ మంజీరా నుంచి హైదరాబాద్ కు రావాల్సినటువంటి నీళ్లు మీరు ఈనాడు ఆపి 22 టిఎంసి నీళ్లు ఈనాడు సింగూర్ మంజీరాలో ఉన్నటువంటి నీళ్లు హైదరాబాద్ కు రాకుండా దీనికి లింక్ పెట్టి మిషన్ బగిరత పెట్టాలని చెప్పని మీరు చేస్తున్నారు అధ్యక్ష దీని కూడా సరైనటువంటి సమాధానం రావాలి అధ్యక్ష సింగూర్ మంజీరా ప్రాజెక్ట్ స్టార్ట్ చేసేటప్పుడు World Bank nunchi loan tisukunnappudu dantlo 7 TMC neellu taagunitu gurinchane Hyderabad ku pettinatuvanti GO number 94 idu vastavama kada ani cheppali enduku Singur neellu ippadiki Hyderabad tisukarakunda akkada reserve chesi pettindro okka sari mantri garu kuda ee vishayam cheppali adhyaksha ide rakanga Himayat Sagar lo unnatuvanti neellu inaadu Himayat Sagar lo unnatuvanti 2 TMC neellu హైదరాబాద్ కావాల్సినటువంటి నీళ్ళ అధ్యక్ష ఉస్మాన్ సాగర్ హిమాయత్ సాగర్ అధ్యక్ష ఓల్డ్ సిటీకి దా ఎందుకు మాట్లాడుతున్నారు అర్థమవడం లేదు మేము మంత్రి గారు చెప్తారు కదా నేను చెప్పినట్టుగా మంత్రి గారు సమయం మీరు అందరు మంత్రులా ఏం అధ్యక్ష అది బుల్డోజ్ చేయడము అధ్యక్ష హిమాయత్ సాగర్ ఉస్మాన్ సాగర్ నీళ్ళు కూడా ఈనాడు అధ్యక్ష అందులోకి వచ్చి నీళ్ళు ఓల్డ్ సిటీకి Old city, core city, Kaval city. Were Adigina Prati Prashnaki, Prabhutvam Daggara Samadhanam Undi, War Santrupti, Okani Shokani.
ఒక నిమిషం. సంతృప్తికరంగా సమాధానం చెప్పే అవగాహన చేయకండి మధ్యలో. ఒక నిమిషం. రామచంద్రరెడ్డి గారు ఒక నిమిషం. అధ్యక్ష, ఇది ఈ ప్రశ్న గురించో, ఈ ఒక్క ప్రశ్న గురించి కాదు అధ్యక్ష. మేము ప్రభుత్వం తరఫున మేము తమరి దృష్టికి తమరి కన్సిడరేషన్కి ఒక విషయం తీసుకురదలుచుకున్నాం అధ్యక్ష. అధ్యక్ష, క్వశ్చన్ అవర్లో దాదాపుగా తమరు 10 ప్రశ్నలు పూర్తి చేసే ప్రయత్నం చేస్తూ ఉన్నారు అధ్యక్ష. కానీ సుదీర్ఘమైన ఒక క్వశ్చన్ అవర్ అంటే ఒక క్వశ్చన్కే గంట పోవడం వల్ల ఈరోజు ఇబ్బంది వస్తూ ఉంది అధ్యక్ష. అధ్యక్ష, ఐఎమ్ కోటింగ్ కౌలన్ శక్తర్ అధ్యక్ష. వెన్ ఎ క్వశ్చన్ ఇస్ రీచ్డ్ ఫర్ అన్ ఓరల్ ఆన్సర్, మెంబర్స్ ఆర్ నాట్ అలౌడ్ టు పుట్ లెంతీ సప్లిమెంటరీస్. ది సప్లిమెంటరీస్ హ్యావ్ టు బి బ్రీఫ్ అండ్ కన్సైజ్. ఇట్ హెస్ బీన్ హెల్డ్ రిపీటెడ్లీ దట్ దీస్ హ్యావ్ టు బి స్ట్రైట్, డైరెక్ట్, రిలెవెంట్ అండ్ విత్ ఇన్ ద స్కోప్ ఆఫ్ ద మెయిన్ క్వశ్చన్. అధ్యక్ష, ఇది ఉంది, అదే రకంగా మన బిజినెస్ రూల్స్ కూడా ఉన్నాయి అధ్యక్ష. బిజినెస్ రూల్ నెంబర్ 50 క్లాజ్ 1 అధ్యక్ష, నో డిస్కషన్ షాల్ బి పర్మిటెడ్ డ్యూరింగ్ ద టైమ్ ఫర్ క్వశ్చన్స్ అండర్ రూల్ 38 ఇన్ రెస్పెక్ట్ ఆఫ్ ఎనీ క్వశ్చన్స్ ఆర్ ఎనీ ఆన్సర్ గివెన్ టు అ క్వశ్చన్. ఎనీ మెంబర్ వెన్ కాల్డ్ బై ద స్పీకర్ మే పుట్ అ సప్లిమెంటరీ క్వశ్చన్ ఫర్ ద పర్పస్ ఆఫ్ ఫర్దర్ ఎలుసిడేటింగ్ ఎనీ మ్యాటర్ ఆఫ్ ఫ్యాక్ట్ రిగార్డింగ్ విచ్ అన్ ఆన్సర్ హ్యాస్ టు బి గివెన్. సార్, ఇది బడ్జెట్ సెషన్, క్వశ్చన్ ఆర్ నడుస్తూ ఉంది, పద్ధులు ఉన్నాయి. ఇప్పుడు ఒక ప్రశ్నలోనే ఇన్ని అలా సంబంధిత అనుసంధానమైన ప్రశ్నలు ఇన్ని సంధించి ఒక క్వశ్చన్కే గంట తీసుకుందాం అంటే మేము రెడీ సార్, మాకేం అభ్యంతరం లేదు. సభ్యులకి ఇతర ఫామ్లో వచ్చే అవకాశం ఉంది, షార్ట్ డిస్కషన్కి అవకాశం ఉంది, అడ్జెంట్మెంట్ మోషన్కి అవకాశం ఉంది, పద్ధుల్లో అడిగే అవకాశం ఉంది. మేము ఇప్పుడు కూడా సమాధానం చెప్తే తమరు సమయం ఇస్తే సవివరంగా ఇవ్వడానికి మేము ప్రిపేర్ అయ్యి వచ్చాము అధ్యక్ష. కానీ నాతో పాటు 10 మంది మంత్రులు ప్రిపేర్ అయ్యి వచ్చారు, సభ్యులు కూడా 10 మంది ప్రశ్నలు అడిగిన వాళ్ళు వచ్చి ఉన్నారు. ఈ రకంగా ఒక ప్రశ్నకి ఇంతకుముందు మజ్లిస్ సభ్యులు వారి ప్రశ్నకు దాదాపు 45 నిమిషాలు పోయింది. ఇప్పుడు మరి మళ్ళీ రామచంద్రారెడ్డి గారు అడిగిన ప్రశ్నకి మరొక 45 నిమిషాలు. సార్, ప్రజలకి సమాచారాన్ని ఇవ్వవలసిన బాధ్యత ప్రభుత్వం మీద ఉన్నది. తమరు దయచేసి రెగ్యులేట్ చేయండి ఒక ప్రశ్నకి 10 నిమిషాలు 12 నిమిషాలు, ఎందుకంటే 90 నిమిషాల్లో ఒక్కో ప్రశ్నకు మీరు 10 నిమిషాలు గౌరవ సభ్యులు గమనంలో తీసుకోవాలని కోరుతా ఉన్నా అధ్యక్ష. అధ్యక్ష, ఇప్పుడు అధ్యక్ష ఈ రకంగా సభ్యులు గౌరవ సభ్యుల్ని కూడా నేను రెస్పెక్ట్ చేస్తాను, వాళ్ళు సీనియర్ ఉండొచ్చు, నాలా కొత్త వాళ్ళు కూడా ఉండొచ్చు. ఈ రకంగా మధ్యలో మాట్లాడడం, కామెంటరీ చేయడము, మంత్రుల యొక్క మెప్పు పొందడానికి ప్రయత్నం చేస్తే ఇది మంచి సాంప్రదాయం కాదు. ఉంది కదా మెజార్టీ ఉంది కదా అని చెప్పని ఇష్టం ఉన్నట్టు మాట్లాడితే వాళ్ళు కూడా ఎప్పుడో ఇక్కడ రావాల్సిన వాళ్ళే, దయచేసి అర్థం చేసుకోవాలి. అదే చెప్తున్నాం కదా, మీరే 5 నిమిషాలు వేస్ట్ చేసిండ్రు. తమరు కూడా దయచేసి మా యొక్క హక్కులు కూడా కాపాడాలి అధ్యక్ష. తమరు ఏం చేయదు మధ్యలో కామెంటరీ, హక్కులు కాపాడేటువంటి క్రమంలో నన్ను కూడా ఇబ్బందులు పెట్టారు. మేము ఏం పెట్టాము అధ్యక్ష, మీరు సీనియర్స్, మీరు అనుభవం ఉన్నటువంటి వ్యక్తులు మీరు అధ్యక్ష. ఈనాడు ఎందుకు సింగూరు గాని, ఎందుకు హిమాయత్ సార్ గాని, ఎందుకు ఉస్మాన్ సాగర్ నీళ్లు ఎందుకు వాడడం లేదు, ఎందుకు ఎవాపరేట్ అయిపోతున్నాయి? ఉస్మాన్ సాగర్ గాని హిమాయత్ సాగర్ గాని ఎవాపరేట్ అయిపోతున్నాయి వాడకుండా పెట్టినటువంటి 600 మంది ఎంప్లాయీస్ ఈనాడు ట్రీట్మెంట్ ప్లాంట్ల దగ్గర కూర్చొని జీతాలు తీసుకుంటున్నారు. వాళ్ళ ఓవర్ టైం కూడా ఇస్తున్నారు, సబ్జెక్టు కరెక్షన్ ఓవర్ టైం ఇస్తున్నారు. నాకు తెలిసినటువంటి సమాచారం, పని చేయకుండా వాళ్ళకు ఓవర్ టైం కూడా వస్తున్నటువంటి విషయము మంత్రి గారు దయచేసి ఇది గమనించాలి. ఇది వాస్తవమైన విషయమా కాదా అధ్యక్ష? ఈనాడు గండిపేట నుంచి కానీ నీళ్లు తీసుకొచ్చి మనకు సప్లై చేస్తే అధ్యక్ష 4 రూపాయలు పడి 1 కిలో లీటర్కి పడుతుంది అధ్యక్ష. అదే మంజీరా నుంచి తీసుకొస్తే అధ్యక్ష 15 రూపాయలు పడుతుంది అధ్యక్ష. అదే కృష్ణా నీళ్ళు గిట్ట ఇచ్చినట్టయితే 30 రూపాయలు పడుతుంది అధ్యక్ష 1 కిలో లీటర్కు. అదే గోదావరి నుంచి వచ్చినట్టయితే 45 రూపాయలు పడుతుంది అధ్యక్ష 1 కిలో లీటర్కు. మరి ఎందుకు ఈ నీళ్లు, ఇది మీరు మిషన్ భగీరథ చెప్పారు. హైదరాబాద్ అధ్యక్ష ఈనాడు అందరం కూడా తమరు కూడా హైదరాబాద్లో ఉండి నీళ్లు తాగాల్సినటువంటి, హైదరాబాదు తాగునీటి గురించి ప్రత్యేక పథకాలు ఎన్నో రకాలుగా ఆలోచించినటువంటి గత ప్రభుత్వాలు కానీ ఈ ప్రభుత్వం కానీ, ఈ ప్రభుత్వం వచ్చిన తర్వాత హైదరాబాదు గురించి పట్టించుకున్నటువంటి రిజర్వేర్ల గురించి కానీ మంచినీళ్ళ విషయంలో కానీ ఏదైనా పట్టించుకున్నారా? మేము వాస్తవంగా మేము వెల్కమ్ చేస్తున్నాం. మీరు చెప్పినప్పుడు 2500 కిలోమీటర్లు పెరిఫెరల్ ఏరియాలు వేస్తున్నామని చెప్పని 56 రిజర్వాయర్లు కడుతుంటే మేము వెల్కమ్ చేశాం, సంతోషించాం. మేము చాలా సంతోషం, ఇన్ని సంవత్సరాల తర్వాత కనీసము ఈ ఉన్నటువంటి మున్సిపాలిటీలలో నీళ్లు వస్తున్నాయని చెప్పని సంతోషించాం. కానీ హైదరాబాద్ ఇది ఒక కోర్ సిటీ, దీని గురించి ఎందుకు మీరు పట్టించుకోకుండా చేస్తున్నటువంటి దాంట్లో నేను మీ ద్వారా అడుగుతున్నాను అధ్యక్ష. ఇంకొక నిమిషం అధ్యక్ష. గౌరవ శాసనసభ్యులు, రామచంద్రారెడ్డి గారు ప్రాతినిధ్యం వహిస్తున్నది ఖైరతాబాద్ అధ్యక్ష. ఆ ఖైరతాబాద్లోనే హెచ్ఎండబ్ల్యూఎస్ కేంద్ర కార్యాలయం ఉంది అధ్యక్ష.
ఈ కేంద్ర కార్యాలయం వద్ద రామచంద్ర రెడ్డి గారికి చాలా అనుభవం ఉంది అధ్యక్ష. గతంలో ఒకసారి కాదు అధ్యక్ష, వారి ఆధ్వర్యంలోనే ఎన్నోసార్లు పదుల సంఖ్యలో ఖాళీకుండల ప్రదర్శనలు బ్రహ్మాండంగా రామచంద్ర రెడ్డి గారి నేతృత్వంలో జరిగినాయి అధ్యక్ష. కానీ ఇదే రామచంద్రారెడ్డి గారిని ఇదే వేదికగా నేను అడుగుతా ఉన్నా అధ్యక్ష, తెలంగాణ రాష్ట్రం ఏర్పడ్డ తర్వాత, తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత ఒక్కసారైనా మీకు కుండలు పట్టుకుని అక్కడ పోయే అవసరం వచ్చిందా? ఒకసారి గుండెల మీద చేసుకొని చెప్పని అడుగుతా ఉన్నా అధ్యక్ష. అధ్యక్ష అధ్యక్ష తమరు తమరు తమరి మంచితనం, తమరు బ్రహ్మాండంగా గౌరవ సభ్యుడికి స్వేచ్ఛగా వారికి మాట్లాడే అవకాశం ఇస్తా ఉన్నారు కాబట్టి ప్రభుత్వం మీద బట్టగాల్చి మీ చేసే ప్రయత్నం చేస్తా ఉన్నారు అధ్యక్ష. వారికి తెలుసు అధ్యక్ష, వారు సుదీర్ఘ రాజకీయ అనుభవం కలిగిన నాయకుడు, నగర రాజకీయాల్లో ఎదిగి వచ్చి శాసనసభలో అడుగు పెట్టారు, చాలా సంతోషం అధ్యక్ష. కానీ వారికి కూడా తెలుసు ఈ నగరంలో వాటర్ సప్లై ఎట్లా ఉండేది, ఈ రోజు ఎట్లా ఉంది, తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత ఏ రకంగా వాటర్ సప్లై మెరుగుపడడం వల్ల ఈరోజు ఎక్కడా కూడా ఇబ్బంది లేకుండా 155 బస్తీల్లో హైదరాబాద్ మహానగరంలో ప్రతిరోజు మంచినీటి సరఫరా చేస్తున్న ఘనత తెలంగాణ ప్రభుత్వానికి కాదా? ఒకసారి మీరు ఆలోచించాలని అడుగుతా ఉన్నా. మీ నియోజకవర్గంలోని బస్తీలకు నీరు రావడం లేదా? దయచేసి ఆలోచించాలి. ఒకసారి అడిగే ముందు మీరే చెప్పినారు 2,000 కోట్ల రూపాయలతో శివారు మున్సిపాలిటీలు 13 ఏవైతే విలీనం అయినాయో హైదరాబాద్లో, గ్రేటర్ హైదరాబాద్లో, ఈ సంవత్సరం జూన్ లోపలనే అక్కడ బ్రహ్మాండంగా మంచినీటిని అందించబోయే ఘనత కూడా తెలంగాణ ప్రభుత్వానికి దక్కుతుందని కూడా నేను తెలియజేస్తా ఉన్నాను. సోదరుడు వివేక్ గారు కుత్బుల్లాపూర్ నుంచి ఉన్నారు, కృష్ణారావు గారు కూకట్పల్లి నుంచి ఉన్నారు, వారు ఇప్పుడే చెప్తా ఉన్నారు, మాకు ఇప్పుడే చెప్తా ఉన్నారు కూకట్పల్లిలో అధ్యక్ష అక్కడ ఒక కాల్ నివాసులు గౌరవ శాసనసభ్యుడి దగ్గరకు వచ్చి విజ్ఞప్తి చేసుకుంటా ఉన్నారు, అయ్యా రోజు నీళ్ళు ఇవ్వకండి, మాకు ఇబ్బంది అవుతా ఉంది, రోజు తప్పించి రోజు ఇవ్వండి ఇది వరకు లెక్క అని చెప్పి వాళ్ళు ఒకవైపు చెప్తా ఉన్నారు. అదే రకంగా కుత్బుల్లాపూర్లో ఒకనాడు 15 రోజులకు ఒకసారి నీళ్ళు ఇచ్చేది గత ప్రభుత్వాలు, ఈరోజు బ్రహ్మాండంగా ఎవ్రీ డే ఎవ్రీ ఆల్టర్నేట్ డే నీళ్ళు ఇచ్చే పరిస్థితి ఉందంటే ఇది తెలంగాణ ప్రభుత్వ ఘనత కాదా? దయచేసి మీరు ఆలోచించాలని కోరుతా ఉన్నా అధ్యక్ష. మేము వారికి ఒక మాట మాత్రం స్పష్టంగా ఇవ్వదలుచుకున్నాను అధ్యక్ష. ఈరోజు అధ్యక్ష వారికి నేను మీ ద్వారా ఒక మాట స్పష్టంగా చెప్తా ఉన్నా అధ్యక్ష, మా గౌరవ శాసనసభ్యులు రామచంద్రారెడ్డి గారిని భవిష్యత్తులో కూడా ఇబ్బంది పెట్టబోము అధ్యక్ష. మీకు ఇక్కడ ప్రశ్నలు అడిగే కంఠశోష ఉండదు, ప్రశ్నలు అడిగి ఇబ్బంది పడే పరిస్థితి ఉండదు. బయట మీ ఖైరతాబాద్ లో ఖాళీకుండల ప్రదర్శన లేకుండా చేసే బాధ్యత ఈ ప్రభుత్వమే తీసుకుంటుంది. మీకు ఇబ్బంది లేకుండా ప్రతిరోజు మీకు ఇబ్బంది లేకుండా ఈ సంవత్సరం కనుక వర్షాలు సరిగ్గా పడితే, జూన్ మాసంలో వర్షాలు సరిగ్గా పడితే జూన్ జూలైలో ఈ సంవత్సరం చివరి కల్లా హైదరాబాద్ మహానగరంలో ప్రతిరోజు మంచినీళ్ళు ఇచ్చే బాధ్యత కూడా ఈ ప్రభుత్వాన్ని అని చెప్పి కూడా మీకు తెలియజేస్తా ఉన్నా అధ్యక్ష. అధ్యక్ష ఇంకొక మాట కూడా నేను చెప్తా ఉన్నా అధ్యక్ష, రన్నింగ్ కామెంటరీ వద్దంటారు, మళ్ళీ మీరే చేస్తారు ఎట్లా సార్? పెద్ద మనిషి మీరు, రన్నింగ్ కామెంటరీ వద్దని మీరే చెప్తారు మాకు నీతులు. అధ్యక్ష వారు 2-3 ముఖ్యమైన ప్రశ్నలు అడిగారు అధ్యక్ష, మీరు గోదావరి నుంచి తెస్తున్నారా, కృష్ణా నుంచి తెస్తున్నారా, మంజీర నుంచి తెస్తున్నారా, సింగూరు నుంచి తెస్తున్నారా, గండిపేట నుంచి తెస్తున్నారా అని అడిగినారు అధ్యక్ష. అధ్యక్ష ఈ కొన్ని సిస్టమ్స్ ఏమో ఇదివరకు డెవలప్ అయినాయి, కొన్ని ఏమో మధ్యలో ఉండినాయి. మన ప్రభుత్వం వచ్చిన తర్వాత శరవేగంగా ముఖ్యమంత్రి గారు రైల్వే శాఖతో, అటవీ శాఖతో, నేషనల్ హైవేస్తో ఎక్కడెక్కడ ఇబ్బందులు ఉంటే అక్కడక్కడ ముఖ్యమంత్రి గారు స్వయంగా పిలిచి రైల్వే అధికారులను అయితే పిలిచి బెదిరించాల్సి వచ్చింది. మీరు పర్మిషన్ ఇవ్వకపోతే కంటోన్మెంట్ అధికారులు, డిఫెన్స్ అధికారులు పర్మిషన్ ఇవ్వకపోతే మీకు కూడా మంచినీళ్ళ సప్లై కట్ చేస్తామని బెదిరిస్తే కూడా బెదిరించాల్సిన పరిస్థితి వచ్చింది చివరికి. అంటే హైదరాబాద్ నగరం పట్ల, ఇక్కడ ఉండే అవసరాల పట్ల మాకు ఆలోచన ఉంది కాబట్టే, భవిష్యత్తు పట్లను కూడా ఒక కల్పన ఉంది కాబట్టే, ఈరోజు ఏ ప్రభుత్వము కూడా గతంలో ఆలోచించని విధంగా హైదరాబాద్కి ఒకవేళ వరుసగా 2-3 సంవత్సరాలు కరువు వచ్చినా ఇక్కడ మంచినీటి నీళ్లకు ఇబ్బంది లేకుండా ఉండాలనే ఉద్దేశంతో 2 20 టీఎంసీల రిజర్వాయర్లను కూడా నిర్మించాలని తలబెట్టింది మా మొట్టమొదటి ప్రభుత్వం, తెలంగాణ ప్రభుత్వం అధ్యక్ష. అందులో మొట్టమొదటి రిజర్వాయర్ కోసం తొందరలోనే మరి ఆ కార్యక్రమాన్ని కూడా ప్రారంభించబోతా ఉన్నాం. మన షామీర్పేట దగ్గర ఉన్న మల్కాపూర్ దగ్గర ఒక రిజర్వాయర్ నిర్మాణానికి కూడా తొందరలోనే ఆ పనుల ప్రారంభానికి కూడా మరి శ్రీకారం చుట్టబోతున్నామని చెప్పి కూడా గౌరవ శాసనసభ్యుడికి నేను తెలియజేస్తా ఉన్నా అధ్యక్ష. అధ్యక్ష ఇంకొక మాట కూడా వారికి చెప్పాలి నేను. వారు అన్నారు ఇందాక మాట్లాడుతూ 640 MGD కావాలన్నారు అధ్యక్ష. 640 కాదు, హైదరాబాద్లో పోయిన సంవత్సరం ఇదే సమయానికి 2016 మార్చి మధ్యలో, ఎందుకంటే ఇప్పుడు ఎండాకాలం ప్రారంభమవుతా ఉంది, ఇదే సమయానికి మనం సప్లై చేసింది 352 MGD అధ్యక్ష. కానీ ఈరోజు మా దగ్గర ఉన్న సమాచారం ప్రకారం 372 MGD నీళ్ళు, అంటే అప్పటికంటే ఇప్పటికీ 20 MGD నీళ్లు ఎక్కువగా ఇస్తూ ఉన్నాం. తప్పకుండా మీకు నేను హామీ ఇస్తా ఉన్నాను ఈ సభావేదిక ద్వారా, ఈ సంవత్సరం కూడా ఎక్కడా ఎలాంటి ఇబ్బంది లేకుండా, మీరు ఎలాంటి కూడా ఇబ్బందులు పడే పని లేకుండా చక్కగా హైదరాబాద్ నగరానికి మంచినీటి సరఫరా చేసే బాధ్యత మాది. రెండవది మీరు మంజీర గురించి, సింగూర్ గురించి అడిగినారు. మంజీర సింగూర్ విషయంలో కూడా నేను మీకు చేసే విజ్ఞప్తి, మిషన్ భగీరథలో భాగంగా అటు నిజాం సాగరు, ఎందుకంటే దానికి ఒక డెడికేటెడ్ లింక్ లేదు కాబట్టి, సింగూర్ బేస్డ్గా సంగారెడ్డి జిల్లా, జహీరాబాద్, అదే రకంగా నిజామాబాద్, కామారెడ్డి జిల్లాలు, 4 జిల్లాలకు
మనం మిషన్ భగీరథలో నీటి సోర్స్ గా సింగూరుని పెట్టుకుని ఉన్నాం. కాబట్టి ఇంత పెద్ద కార్యక్రమం మరి ఈ సంవత్సరం చివరికల్లా నిలివాలన్న ఉద్దేశంతో కొంత నీటిని మరి ఈరోజు ఆయా ప్రాంతాల కోసం, ఎందుకంటే ఒక హైదరాబాద్లోనే లేరు ప్రజలు, బయట కూడా ఉన్నారు రాష్ట్రంలో. హైదరాబాద్కే మనం 100 కిలోమీటర్ల నుంచి పైప్లైన్లు తీసుకొచ్చి నీళ్ళు ఇవ్వాలి, బయట ఇవ్వకూడదంటే అది కూడా కరెక్ట్ కాదు. వాళ్ళ ఊర్లలోంచి నీళ్ళ పైప్లైన్లు పోతూ ఉంటే వారికి ఇవ్వకుండా ఇంకో చోటు ఇవ్వడం కూడా కరెక్ట్ కాదు. మీరు ఒక మాట అన్నారు ఇందాక, గోదావరి నీటి పథకాన్ని మీరేదో మళ్ళిచ్చారు, మళ్ళిచ్చి మీరు సిద్దిపేట గజ్వేల్కి ఇచ్చినారన్నారు. ఎస్, ఇది మేము మాత్రమే చేయలేదు, ఇది గతంలో ఉన్న సంప్రదాయమే. సహజంగానే సంస్కారం ఉన్న ఏ ప్రభుత్వం అయినా చేయాల్సిందేంది? ఈరోజు అక్కడ నల్లగొండ జిల్లా నుంచి నీళ్ళు తీసుకొని వస్తూ ఉన్నాం. మార్గ మధ్యంలో ఫ్లోరోసిస్ పీడిత గ్రామాలు ఉన్నాయి, మధ్యలో నీళ్ళు వద్దంటారా? గోదావరి జిల్లాలు రామగుండం నుంచి హైదరాబాద్ దాకా తీసుకొని వస్తూ ఉన్నాం, ఎల్లంపల్లి నుంచి తీసుకొని వస్తూ ఉన్నాం. మధ్యలో ఎన్నో గ్రామాలు ఉన్నాయి, నీటితో అల్లాడుతూ ఉన్నాయి తాగునీటి కోసం, వాటికి నీళ్ళు వద్దంటారా? హైదరాబాద్ ప్రజలు వద్దంటారా వాళ్ళకి నీళ్ళిస్తే? కాబట్టి దయచేసి మీరు ఈ రకమైన వ్యాఖ్యానం చేయడం, మధ్యలో వాళ్ళు ప్రజలే కాదన్నట్టు, ఇక్కడ ఉన్న వాళ్ళే ప్రజలు అన్నట్టు, వారికి నీళ్ళు ఇవ్వండి కోరండి, ఇక్కడ ఉన్నవారికి నీళ్ళు ఇవ్వండి కోరండి. ఇప్పుడు నేను అనేది ఒకటే, మాంజీరా నుంచి, ఒక్క నిమిషం సార్, మాంజీరా ఫేజ్ 1 నుంచి కంది కానీ, ఇస్నాపూర్ కానీ, రుద్రారం కానీ, లకడారం కానీ, కౌరంపేట కానీ, పోతిరెడ్డిపల్లి కానీ, చిట్కుల్ కానీ, అమీన్పూర్ కానీ, ఇస్మాయిల్ ఖాన్ పేట కానీ, పోచారం కానీ, ఇవన్నీ గ్రామాలకు 3 MGD నీళ్లు మేము ఇచ్చింది కాదు, గతంలో మాంజీరా కమిషన్ చేసిన వాళ్ళే ఇచ్చినారు. మాంజీరా ఫేజ్ 2 నుంచి కలాబ్గూర్, నిజాంపేట్, ప్రగతి నగర్ గ్రామ పంచాయతీ, ఫేజ్ 3, ఫేజ్ 4 నుంచి సదాశివపేట మున్సిపాలిటీ, వికారాబాద్ మున్సిపాలిటీ, పుప్పాలగూడ గ్రామ పంచాయతీ, మణికొండ, నార్సింగి, వాటికి ఒక 3 MGD అలొకేషన్ ఉంది. కృష్ణా నుంచి ఎక్కడి నుంచో నీళ్ళు తెస్తా ఉన్నాం, పెద్దాడిసర్లపల్లి గ్రామం కానీ, హాలియా కానీ, గౌరవనీయులు జానారెడ్డి గారి నియోజకవర్గం, అక్కడ ఉండే 88 గ్రామాలు, కోదండపూర్ కానీ, మల్లెపల్లి కానీ, దేవరకొండ కానీ, చింతపల్లి కానీ, నాసర్లపల్లి కానీ, మాల్ కానీ, మరిగూడ కానీ, మునుగోడు కానీ, నాంపల్లి, ఇవన్నీ కూడా ఫ్లోరోసిస్తో అతలాకుతలమయ్యే గ్రామాలు, మరి వాటికి నీళ్ళు ఇవ్వద్దా? అంటే మనం ఎక్కడి నుంచి నీళ్ళు తెచ్చి ఇంత పెద్ద మహానగరాన్ని ఒకవైపు కాపాడుకుంటూ మార్గ మధ్యంలో ఉండే జనావాసాలకు కూడా నీళ్ళు ఇవ్వాలని ఒక మానవీయ కోణం ఏ ప్రభుత్వానికైనా ఉంటుంది. ఆ కోణంలోనే గోదావరి నీళ్లను కూడా మళ్లించారా? మళ్లించారా ఏముందా? డెఫినెట్గా అక్కడ నుంచి పైప్ లైన్లు వస్తున్నప్పుడు, వాళ్ళు నీటి కల్లాడుతున్నప్పుడు, వారు అడిగినప్పుడు ఇవ్వడం అనేది ప్రభుత్వ కనీస ధర్మం. తాగునీటిని కూడా రాజకీయం చేయడం మంచిది కాదు. నేను వారికి చేసే విజ్ఞప్తి ఒకటే, మీకు కావాలి నీళ్లు, హైదరాబాద్ మహానగరంలో మీ నియోజకవర్గంలో ఖాళీ కుండల ప్రదర్శన లేకుండా రోజు మంచి నీళ్ళు ఇచ్చే ప్రయత్నం ఈ ప్రభుత్వం చేస్తుంది. మీరు బేఫికర్ ఉండండి, ఏ ఇబ్బంది లేకుండా హైదరాబాద్తో సహా హైదరాబాద్ మొత్తానికి కూడా ఎవ్రీడే వాటర్ సప్లై ఇచ్చే విధంగా ఈ సంవత్సరం వర్షాలు బాగుంటే ఎవ్రీడే వాటర్ సప్లై ఈ సంవత్సరం చివరికల్లా ప్రారంభిస్తాం. మీతోనే కొబ్బరికాయ కొట్టించి మీ నియోజకవర్గంలో కూడా ప్రారంభిస్తామని తెలియజేస్తాం. అక్బర్ సాబ్ సుంతో లీజియే సార్, అరే సుంతోలో భాయ్, స్పీకర్ సాబ్ నే ఖుద్ కహా ఆప్సే, అక్బర్ సాబ్ నే ఆప్సే ఖుద్ కహా. No, my only request to you is, you can always have these follow-up questions in your demands.